এর কারণে আমি এক তো অইলাম ব্যক্তিগতভাবে কিছু অসুস্থ, আর 10টার পরে কুনুখানো এখন ওয়াজ ওয়াজ করি না, কারণ বুঝবাইতরা তো আমার শারীরিক অবস্থা। আর আমি কান্দার মানুষ, কারণ এখনকুর জমানাত ওয়াজ করতে অইলে দুইটা গুণ লাগে। কয়টা গুণ? মাতো না, কয়টা? এখনকুর জমানাত ওয়াজ করতে অইলে দুইটা গুণ লাগে। একটা অইলো বাড়ি অইতে অইবো দূর, আর আরোকটা সুন্দর অইতে অইবো সুর। আমার এন কুনুটা নাই, বাড়িও আমার কান্দাত, সুরও আমার নাই। এর কারণে দুস্ত অকল আর বুজুর্গ অকল, সময় কাটাইতাম না। আয়াতর এক টুকরা পড়ছি, আর হাদিসর এক টুকরা পড়ছি, আর অখানাইন্তরে সামনে রাখিয়া কয়েক মিনিট আলোচনা করিয়া আমার কথারে আমি ইতি টানার চেষ্টা করমু। দোয়া করি বারগাহে খুদাবন্দিতে, হে আল্লাহ, আমাকে এমন দুই চাইরটা কথা কওয়ার তৌফিক দেও, যে কথায় আমার এবং আপনাইন্তর দুনিয়া আখেরাতর ফায়দা অয়। কউক্কা আমিন। মুহতারাম হাজিরিনে কেরাম, আমরা সিলটবাসীয়ে দিন পাইছি কারার কুরবানির বদৌলতে? বুজুর্গানে দিন অকলর কুরবানির বদৌলতে, ঠিক না বেঠিক? শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি তাআলা আলাইহি সুদূর এমন থাকিয়া তশরিফ আনছইন, আর সিলটো অবস্থান করিয়া, কারণ মামা তান পীর সাব, পীর সাবে এক মুঠ মাটি দিয়া কইছইন, "রে বাবা যাও, অউ মাটির লগে যে জাগার মাটির মিল খাইলিবো, অনো তুমি অবস্থান করিয়া এলায়ে কালিমাতুল্লাহর দাওয়াত দিও, ওয়াহদানিয়তর দাওয়াত দিও, একত্ববাদের দাওয়াত দিও, যে আল্লাহ ছাড়া কুনু মাবুদ।" আমরার আও ইতিহাস জানা আছে, গৌড়গোবিন্দর দখলে আছিল সিলট, অলা নায়নি কথা? তার লগে যুদ্ধত কেউ পারইন না, যেইনু আইন তার তিলিসমাতর সামনে টিকিয়া থাকতা পারইন না। আল্লাহ রব্বুল আলামিনে এমন এক আধ্যাত্মিক জগতের সম্রাটরে এই সিলেটবাসীরে হেদায়তের জন্য আর দাওয়াত দেওয়ার জন্য সুদূর এমন থাকি পাঠাইছইন, ঠিক না বেঠিক? এই শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি তাআলা আলাইহিয়ে বোম ফাটাইয়া ইসলামর প্রচার করছইন নি? তরবারি দি ইসলামর প্রচার করছইন নি? না। আল্লাহু আকবার, কউক্কা আল্লাহু আকবার। অউটাও আমরা ঐতিহাসিকভাবে মানিয়া নেওয়া লাগে যে গৌড়গোবিন্দয় গাং ফাড়ি দিবার যতটা মাধ্যম আছিল সারা হরাইয়া থই রাখছে। বুলে তে শাহজালালরে তো কুন্দাদি দেখিয়ার আটকাইতাম পারিয়ার না, সুরমা নদী ফাড়ি দি আইতায় পারতায় নায়, হফারো রইবায়। আমার আল্লায় কয়, দম লাগ, নদীর মালিকও আমি আল্লাহ। নদীর মালিকও কে? আমি আল্লাহ। আর কারামাতুল আউলিয়া এ হক, ওলি আল্লাহ অকলর কারামতি যেটা, ইটা হক, ইটা সত্য, কুনু সন্দেহ। শাহজালাল মুজাররদ ইয়ামনি রহমতুল্লাহি তাআলা আলাইহি সুরমা নদী ফাড়ি দিছলা নৌকা দিয়া, জাহাজ দিয়া, কলা গাছ দি, তক্তা দি? জায়নামাজ বিছাইছইন, ঐতিহাসিকভাবে সত্য। আর অউ জায়নামাজ দিয়া 360 জন ফাড়ি দিলিছইন। ইতা আপনার আমার বেতে বান ফুয়াইবো নি? মাতো না, বেতে বান ফুয়াইবো নি? একবার দেখো না, গাঙ্গো কাম নাই, তুমার ফুরকিত জায়নামাজ অখান বিছাইয়া। সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। শাহজালাল মুজাররদ ইয়ামনি রহমতুল্লাহ আলাইহি একজন জমানার শ্রেষ্ঠ ওলি আছলা। আর যেমনে 360 আউলিয়া সব ফাড়ি দিছইন, আর তান মুত্তাবিঈন অকলর মাঝে থাকিয়া, তান মুরিদিন অকলর মাঝে থাকিয়া, মুতাআল্লিকিন অকলর মাঝে থাকিয়া একজনরে কইছইন, "তুমি আজান ফুকারো।" আল্লাহু আকবার। আরো জোরে কউন, আল্লাহু আকবার। গৌড়গোবিন্দর সাততলা ভাঙ্গিয়া কুনবায় গেছে কুনু পাত্তা নাই। আর গৌড়গোবিন্দ কুন গাতে দিয়া হামাইছে আইজ পর্যন্ত কুনু ঐতিহাসিকও কইতা পারইন? কারামাতুল আউলিয়ায়ে হক, কারামাতুল আউলিয়ায়ে হক। হযরতে হাসান বসরি রহিমাহুল্লাহু তাআলা চলন্ত নদীর পানি আর এর উপরে জায়নামাজ বিছাইয়া নফি ইসবাতর জিকির করতা। কউক্কা সুবহানাল্লাহ। ইটা সম্ভব না অসম্ভব? সম্ভব। তবে আপনার আমার লাগি সম্ভব নায়। ইটা যারার ডাইরেক্ট লাইন লাগাই দিছইন হেড অফিসর সাথে, ঠিক না বেঠিক? দুস্ত অকল আর বুজুর্গ অকল, আমি যে আয়াতর টুকরা আপনাইনতর সামনে পড়ছি, আয়াতর টুকরাত আমার আল্লায় ঘোষণা দেয়, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ", হে ইমানদারের দল, হে ওই সমস্ত মানুষ যারা পড়িলাইছো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, ইত্তাকুল্লাহ, তুমরা আল্লারে ডরাও, তুমরা আল্লারে ডরাও। কারণ আল্লার ডর আর খৌফ যুদি বন্দায় ভিতরে ঢুকাইলিতো পারে, তা অইলে এই বন্দার আমলর রেট আল্লায় বাড়াইয়া দিলায়। ই বন্দার আমলর মূল্যায়ন আল্লায় বাড়াইয়া করিলাইন। কউক্কা সুবহানাল্লাহ। এর কারণে আমি একজন সাধারণ মুসলমান আর একজন মুত্তাকি পরহেজগার খুদাভীরু আল্লাহওয়ালা, তার নমাজে আর আমার নমাজে আসমান জমিন পার্থক্য অইযায়। দোস্ত অকল আর বুজুর্গ অকল, বুঝতে একারে সুবিধা অইবো। আমার আল্লায়ও বয়ান করি দিলাইছইন, "ومن يتق الله يكفر عنه سيئاته ويعظم له أجرا।" কউক্কা আল্লাহু আকবার। আল্লায় আজর বাড়াইয়া দিলাইন। আল্লায় কিতা বাড়াইয়া দিলাইন? মুত্তাকি পরহেজগার যুদি বনি যায়, তে ই বন্দার নেক আমলর আজর আল্লায় বাড়াইয়া দিলাইন, রেট আল্লায় বাড়াইয়া দিলাইন, দাম আল্লায় বাড়াইয়া দিলাইন। কউক্কা সুবহানাল্লাহ। অউ যে মনো করউক্কা, এখন মৌসুম চলের, কাস্টমে দিয়া আঙ্গুর আয়, আপেল আয়, কমলা আয়, আয় নি না আয় না? আয় নি না আয় না? আয় রে হায়, এই কমলার কার্টুন যেটা, ইটা তুমার ভারতো থাকতে ইটার দাম 250 টেকা, আর বাংলাদেশর গেইট ফাড়ি দিয়া খালি ভিতরে হামাই যায়, তার দাম 500 টেকা অইযায়। হাছা না মিছা? কেনে হে ফাড়ি দিয়া অনো আইছে, তার রেট বাড়ি গেছে। অলাখান আমল যেগুলা আছে, ইগুলা যুদি নেককারর কাছ থাকি প্রকাশ পাওয়া আরম্ভ অয়, তে ই আমলর রেট আল্লায় বাড়াইয়া দিলায়, ই আমলর মূল্য আল্লায় বাড়াইয়া দিলায়, ই আমলর দাম আল্লায় বাড়াইয়া দিলায়। এখন আল্লাহওয়ালা বনতাম কিলা? আল্লাহওয়ালা বনতাম কিলা? দোস্ত অকল আর বুজুর্গ অকল, আমার আল্লায় বয়ান করি দিলাইছইন, "وكونوا مع الصادقين", তুমরা সত্যবাদী মানুষর সাথী বনি যাও। তুমরা সত্যবাদী মানুষর কিতা বনি যাও? সাথী বনি যাও। কউক্কা আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, সত্যবাদী মানুষর সাথী বনি যাও। হায় রে হায়, আমরা তো আল্লাহওয়ালা মানুষর কান্দা লই, আল্লাহওয়ালা মানুষর কান্দা লইয়া আল্লাহর লগে কিভাবে খাতির লাগানি যায়, আল্লাহর লগে কিভাবে সম্পর্ক লাগানি যায়, আল্লাহর সাথে কিভাবে ভালোবাসা লাগানি যায়, অতা হিকবার লাগি, ঠিক না বেঠিক? এখন আপনে কান্দা লইতা যেন, কান্দা লইতে সময় কার কান্দা লইতায়, এর আগে আপনে দুইটা টেস্ট করতে অইবো, আর কান্দা লওয়ার বাদে আরো দুইটা। কউক্কা সুবহানাল্লাহ। কান্দা লইতাম কুন বুজুর্গর, আর কুন বুজুর্গর কান্দা লইয়া আমি আল্লাহর লগে খাতির লাগানির চেষ্টা করতাম। কান্দা লইবার আগে অইলো দুইটা, আর কান্দা লওয়ার বাদে অইলো দুইটা। কান্দা লইবার আগর দুইটা অইলো এতেকাদ আর এতেমাদ। এতেকাদ আর এতেমাদ। দেখতায় ই পীর সাব আহলুস সুন্নাত ওয়াল জামাতর মুয়াফিক না এর পরিপন্থী। কারণ ইলা বহুত পীর অকল আছইন নানি। অউ যেন তুমার এক পীর সাব বেটা তার মুরিদ লইয়া বইছে আর আখতা কয়, "ধুর, ধুর।" মুরিদ অকল কইন, "সাব বুঝলাম না কিতা অইছে।" বুলে, "তে না, দেখিয়ার কাবার ঘরো কুকুর হামাই যার।" কাবার ঘরো কিতা হামাই যার? কুকুর হামাই যার, বেটায় অন থাকি খেদায়। বুঝ পাইতরায় নি ই পীরর রেশ কতখান? হে, আল্লাহু আকবার। বেটায় তুমার মুরিদ অইছে তো বখত তুমার অইছে। আর কইছে রে, আমার পীর সাব ইজাত পাওয়ারফুল, তুমার হাজার হাজার কিলোমিটার দূরই আল্লাহর ঘরো কুকুর হামাই যার, অন থাকি যে পীর সাবে দেখিলাই খেদাইলিতা পারইন, এর মতো পীর আর কানো পাওয়া যায়? দিছইন তান বাড়িত দাওয়াত। কানো দিছইন? বাড়িত দাওয়াত দিছইন। আর ঘর আলির লগে গিয়া গফ করছইন, বুলে, "তে এক পীর সাব পাইছি, এন রেশ যে বাড়ায়, তান রাডারে অনো বইয়া মক্কা শরীফ ধরিলায়।" কউক্কা সুবহানাল্লাহ। অউ পীর সাবরে দাওয়াত দিয়া আনছি, ইদিন খেদমত করতে তুমি কুনু ত্রুটি করবায় না। আর বেটায় বাজার থাকি বাছি বাছি কই মাছ আনছে, আর আনিয়া বাজি করিয়া খুব সুন্দর করিয়া খানার আয়োজন করিয়া পীর সাবরে দাওয়াত দিছে। আর তান স্বামী তুমার বখত বঞ্চন নিয়া তুমার দিতরা সামনে খাইবার ব্যবস্থা অকল, আর ভাতর তলে এই ডেগমাস্টর মহিলায় তুমার মাছ বিরান হারাইয়া দিলাইছে। দেওয়ার বাদে এখন তো ভাত নিয়া দিছে, এখন তো আর মহিলায় তো তার স্ত্রীয়ে তো আর ভাজা কই মাছ দেয় না, হে তুমার ইজাত রাগ উঠিছে তার। কয় রে, অত হেরান অই অত দাম দি আনলাম, আমার পীর সাবরে খাওয়াইবার লাগি, ইতা দেস না কিতা লাগি, তুই নি একলা মারি দিলে নি না কিতা? বউয়ে আর কুন্তা মাতে না, বউ কিছু দিনদার আছিল, কারণ কিছু দিনি মিজাজ আছিল, দিনি মিজাজ আছিল। কয়, "আচ্ছা, আরো থুড়া টেম্পারেচার বাড়ি যাক তুমার, এর বাদে ব্রেক ধরমু।" সুবহানাল্লাহ। এর বাদে কিতা করমু? ব্রেক ধরমু। যে তাইন পুরা গরম অই গেছইন, "এই তা কিতা করছত? বাজি মাছ জলদি দে।" অউ সময় তান স্ত্রী মহতরমায় কইন, "আমার জামাই সাব, বুঝলাম না, তুমার পীর সাবে অনো বইয়া মক্কা শরীফ কুকুর হামাই যায় দেখিলাইন, আর ভাতর তলে মাছ বিরান দেখইন না।" সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। ও ভাই, লগ লইতাম কার লগে? আল্লাহওয়ালা মানুষর লগে। আর বেজুতির কেউর লগে যুদি লগ লই, তা অইলে ডালো বাড়ি খাইয়া ফতো জান যাইবো, ঠিক না বেঠিক? মসনবী শরীফর মধ্যে আল্লামা রুমি রহমতুল্লাহি তাআলা আলাইহি একটা ওয়াকিয়া আনছইন। ওয়াকিয়া কিতা আনছইন? এক গাড়ু ব্যাঙ, গাড়ু ব্যাঙ চিনইন নি আপনাইন্তে? গাড়ু ব্যাঙ চিনইন নি? ইয়া আল্লাহ, এক গাড়ু বেঙ্গে ইয়ারুলি লাগাইছে উন্দুরর লগে। উন্দুর বুঝ পাইতরায় তো, চলাবস্তা কাটিয়া দেখে বিনাশ করিলায়। অগুর লগে লাগাইছে তুমার খাতিরানা। এখন দুইওজনে বন্ধুত্ব ভাই, সম্পর্ক কার লগে লাগাইতায়, ভালোবাসা কার লগে লাগাইতায়, মহব্বত কার লগে লাগাইতায়? বেজুতির জাগাত যুদি লাগাও, তে উপায় নাই, উষ্টা খাইবায়, মরবায়, ঠিক না বেঠিক? যেমনে তুমার বেঙ্গর লগে ইয়ারুলি লাগাইছইন, এখন তুমার ইদুর কুয়ার ফারো আয়, আর আইয়াও খালি দুতারা বাজায়। কয় রে, "আমার বন্ধু বাসইন না কেনে, পানির মুড়ো থাকি বাইন না কেনে, গফ করতাম, গফ করতাম, গফ করতাম।" কারণ দুই বন্ধুয়ে একান্তভাবে গফো লাগলে গফ লাম্বা অয় না বাট্টি অয়? লাম্বা অয় না বাট্টি অয়? আল্লাহু আকবার। এখন বেং তুমার বাসে আর বাসার বাদে উন্দুরে আর বেঙ্গে গফ করইন। কুনু সময় বেং পানির উপরে বাইয়া কয়, "আমার ইয়ার আইল না কিতা লাগি? আইজ অত সময় যায় আইল না কিতা লাগি?" দুইওজনর তকলিফ অয়, দুইওজনর কষ্ট অয়। অউ সময় মিস্টার ইদুরে পরামর্শ দিল তার বন্ধুরে, বুলে, "তে বন্ধু, আসলে তুমার লগে আমার মহব্বত আর আমার লগে তুমার মহব্বত। আর মাঝে মাঝে আইয়া ফুরকির ফারো উবাইয়া বাট চাওয়া লাগে, আপনার পাত্তা পাই না। আর আমার যখন ইলা ঘটের, তে আপনারও ইলা ঘটতো পারে। এর কারণে একটা সিস্টেম অবলম্বন করিলাই।" গাড়ু বেঙ্গে কইল, "কিতা সিস্টেম?" বুলে, "তে আমার লেঙ্গুড়ে আর তুমার ঠেঙ্গে সুতা একছা বান্ধিলাই।" কিতা করিলাই? মাতো না, কিতা করিলাই? মাতো না, কিতা করিলাই? সুতা একছা বান্ধিলাই, তখন আমি কুয়ার ফারো উন্দুর যুদি আই অইতে অকছা টান দিমু, মিস কল আইবো, আর আপনে বুঝ পাইলিবা। আর আপনে কুনু সময় যুদি বাই যাইন, তে আমারে টান দিলেও মিস কল আইবো আমার কাছে, আমি আইমু, আর দৌড়র দৌড় দুইওজন এখানো অইয়া গফ লাগাইমু। বেঙ্গে কইল, "ইটা তো একটা সুন্দর ডিসিশন, ইটা একটা সুন্দর ডিসিশন। আসলে আমারও সময়র অপচয় অয়, আপনারও সময়র অপচয় অয়।" ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, সম্পর্ক লাগাইতে কার লগে লাগাইতায়? সম্পর্ক কার লগে অইতো, নিসবত কার লগে অইতো? আল্লাহু আকবার, কও আল্লাহু আকবার। যেমনে তুমার ইদুরর পরামর্শ, এই বেঙ্গর ঠেঙ্গে আর তার লেঙ্গুড়ে লাগাইছইন, আর ইদুর তুমার বন জঙ্গল ফারি সিরি অনো আইয়াও লাইন করিলেছে, এবার কুনু বেড়াছেড়া নাই। হেও তুমার আটে অলা এক পলিসি করিয়া আইয়াও তুমার টান দে, বেং বাই যাইন, গফ করইন, আর কুনু সময় বেং বাইয়া টান দেইন, ইন্দুর আইয়ইন। আর গাছর ডালো বইয়া বলুয়া এগিয়ে দেখে বড় নাদুস নুদুস একটা ইদুর। আর প্রত্যেক দিন দেখি অউ কুয়ার ফারো আয়, মোটামুটি ইগুরে দি যুদি নাস্তা একদিন করিলাই, তে আর তিন বেলা খাওয়া লাগতো নায়। এখন তুমার ইদুর আইন আর গফ করইন, বেং বাইন গফ করইন, হে তুমার বলুয়ায় দেখের। আরক দিন ইদুর আইছইন আর সকালবেলায় যেমনে মারছে চঙ্গল, চঙ্গল মারিয়া ইদুর লইয়া দিছে উড়াল, বেং গাতো রইতা পারছইন নি? মাতো না? গাতো রইছইন নি? না, ডালো বাড়ি খাইয়া ফটো কাম শেষ। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, সম্পর্ক আমরা ভালা মানুষর লগে লাগাইতাম, সম্পর্ক আল্লাহওয়ালা মানুষর লগে লাগাইতাম। আল্লাহওয়ালা মানুষর লগে যুদি সম্পর্ক লাগাই দেই, তা অইলে আল্লাহর লগে খাতির আমরার পয়দা অইযিবো। আর আল্লাহর লগে খাতির যুদি পয়দা অইযায়, তা অইলে এমত অবস্থায় সবে যখন ফালাইয়া আইবা, ই সময় ই মালিকে আমারে ফালাইয়া আইতা। ما در دو جهان غیر خدا یار نداریم، ما در دو جهان غیر خدا یار نداریم، جز یاد خدا هیچ دیگر کار نداریم، هیچ نداریم غم هیچ نداریم، دستار نداریم غم پیچ نداریم، ما در دو جهان غیر خدا یار نداریم। উভয় জাহানের মধ্যে আল্লাহ ছাড়া আমার প্রকৃত বন্ধু কেউ নাই। দোস্ত অকল আর বুজুর্গ অকল, তো আমরা সম্পর্ক লাগাইতাম কার লগে? ভালা মানুষর লগে। সম্পর্ক লাগাইবার আগে দুইটা জিনিস দেখতাম, যে এন এতেকাদ ঠিক আছে নি, এন এতেকাদ কিতা আছে নি, ঠিক আছে নি, এন আহলুস সুন্নাত ওয়াল জামাতর নি না এর পরিপন্থী। আর 2 নম্বর যেটা আগে দেখতা, এন উপরে আপনার আস্থা আছে নি। আপনে যুদি এক কামিল বুজুর্গর কাছে বয়াত অইন গিয়া, আর আপনার যুদি এন উপরে আস্থা থাকে না, তা অইলে আপনে তেমন ফায়দা পাইতা নায়। অউ দুই জিনিস দেখতা মুরিদ অইবার আগে, আর মুরিদ অওয়ার বাদে আরো দুই জিনিস। মুরিদ অওয়ার বাদে কয়টা? দুইটা, ইত্তেবা আর ইত্তেলা। ইত্তেবা আর ইত্তেলা। অর্থাৎ পীর সাবে যেলা কইয়া দিবা, অলা আমল করতায়, কুনু প্রশ্ন না, কুনু প্রশ্ন না। আপনে ক্লাসো বইছো, আপনার স্যারে, আপনার উস্তাদে কিতাব পড়াইতরা, বই পড়াইতরা, তুমার বুঝো পড়ছে না, ই সময় তুমি প্রশ্ন করতায়, স্যার বুঝবাইছি না, হুজুর বুঝবাইছি না। আর হুজুরর দায়িত্ব অইলো বাইচ্চায় যত সময় বুঝছে না, অত সময় তারে বুঝানির চেষ্টা করা। কিন্তু তসউফর ময়দানো কুন্তা বুঝো পড়ছে না, পীর সাবে করছইন, কোরআন হাদিস পরিপন্থী নায়, ই সময় আপনে প্রশ্ন করতা পারইন না, বুলে, "তে সাব ইখান কেনে করলা?" সুবহানাল্লাহ। ইনো মাতা অইলো বেয়াদবি, আর হিনো না মাতা অইলো বেয়াদবি। এর কারণে দোস্ত অকল আর বুজুর্গ অকল, পয়লা রইলো দুইটা, এতেকাদ আর এতেমাদ। আর মুরিদ অওয়ার বাদে, বয়ত অওয়ার বাদে, ই বুজুর্গর শরণাপন্ন আল্লাহ পাইবার লাগি অওয়ার বাদে দুইটা জিনিস, একটা অইলো কিতা? ইত্তেবা, অর্থাৎ অনুসরণ করা, অনুসরণ করা। আর একটা অইলো ইত্তেলা, অর্থাৎ হুজুর, আমার এখন তিলাওয়াত করতে মজা লাগে না, অউ বেমারগু তুমার পীর সাবরে তুমি কইতায়। কউক্কা সুবহানাল্লাহ। আমরা তো মাশাআল্লাহ মুরিদ অই কান্দা লই বুলে ব্যবসাত বড় লুকসান যার। সাব দোয়া করইন জানি, আমার ব্যবসাখান ভালা অইতো, অতা মতলবে কান্দা লই, ঠিক না বেঠিক? ও ভাই না, আল্লার রসুল পাইবার লাগি আমরা কান্দা লইতাম। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে আল্লাহওয়ালা মানুষদের সান্নিধ্য হাসিল করবার তৌফিক দেউক, হকলে আমিন কই। দুনিয়ার জিন্দেগিত আল্লাহওয়ালা মানুষর সাথী বানাইলাক, আর কাইল ময়দানে মাহশরো আল্লাহওয়ালাদের সাথে আমার হাশর করউক, হকলে আমিন কউক্কা। واحشرنا مع المتقين والأبرار، واحشرنا مع المتقين والأبرار، واحشرنا مع المتقين والأبرار. আমিন কউক্কা, হকলে আমিন কউক্কা। মুহতারাম হাজিরিনে কেরাম, ইতা বুজুর্গানে দিন, অলি আল্লাহ, ইতা অধিকাংশ ইউনিভার্সিটির থাকি বারইয়া আইন নি না, অতা দিনি দরসগার থাকি বারইয়া আইন? হাছা মাতউক্কা। ই আমি ইখান কইয়ার না বুলে তে ইউনিভার্সিটিত ভালা মানুষ নাই, আছইন, কিন্তু সংখ্যার দিক দিয়া বেশিরভাগ মাদ্রাসার থাকি বারইয়া আইন, ঠিক না বেঠিক? অতএব ইতা মাদ্রাসা অকল যুদি টিকিয়া থাকে, তা অইলে আল্লাহওয়ালা মানুষর প্রোডাকশন অইবো। আর জমিনর মধ্যে যত সময় আল্লাহ আল্লাহ কনেওয়ালা সত্যিকারের থাকবা, আমার আল্লায় অতদিন পর্যন্ত কিয়ামত করতো নায়। এখন যুদি কিয়ামতরে একটু দূরে সরাইতাম আমরা চাই, তা অইলে আল্লাহওয়ালা মানুষর প্রোডাকশন যেতাত অয়, অতার পিছনে মেহনত করতাম, অতার পিছনে মুজাহাদা করতাম, অতার পিছনে খেদমত করতাম। রাজি আছি না নি ইনশাআল্লাহ? রাজি আছি না নি ইনশাআল্লাহ? আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে তৌফিক এনায়ত ফরমাউক, আমিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله. চান্দানু দেখলাম বুজুর্গ অকলে করিলাইছইন, আমি কই আর ই সবকো যাইবার কাম নাই। জি না, হুজুর। এর বাদে করে দি কুনটাইতরা। সুবহানাল্লাহ, কও না একবার। ইয়া আল্লাহ। জি। জি, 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 কউক্কা। আহমদ আলী সাহারাবি, জি, জি, জি। আমেরিকা প্রবাসী, জি। 25,000 টাকা। মাশাআল্লাহ।